목사님 이제 1년을 섬기게 되는데 잘할 줄 믿고, 제가 우리 송시우 목사는 서울에서, 전주보다 서울에서 더 많이 만났어요. 늘 이제 총회를 섬기다 보니까 종로 5가 쪽에 가면 여기 연합회들이 하여튼 크고 작은 단체들이 많습니다. 요즘은 이제 한국교회 총연합회라고 제가 2기 대표장을 이제 했습니다. 근데 전라북도 이 전주시 연합회에서는 아직 회장한 사람이 없는 것 같고요. 그래서 제가 섬기고 이렇게 해보면 우리 교단마다 상황들이 다 올라옵니다. 그 연합회 가면 오히려 더 보고가 나보다도 더 우리 교단 얘기를 더 잘 알고 있더라고요. 그걸 보면서 느끼면서 이제 여러 가지 경험을 했습니다. 근데 우리 송시우 목사님은 대단한 분이에요. 왜냐하면 그쪽으로 가면 상당히 이렇게 영향이 많이 미치고, 또 연합회가 똑같은 차이가 많습니다. 여기는 높아야 도지사인데 거기 가면 대통령 돌고 장관으로 돌고, 이게 좀 여기는 이제 시장하고 도지사, 국회의원 돌잖아요. 거기 가면 장관하고 이제 이런 사람들 자주 만나게 되죠. 그리고 이제 수석들, 사회수석이나 이런 사람들 만나게 되고, 여러 가지 국가적인 정책이 마음구가 좀 다릅니다. 근데 우리 송시우 목사님은 서울물을 많이 먹었습니다. 그래서 여러분들이 아마 연합회 잘할 걸 믿고요. 아주 벌써 보는 눈이 다르니까, 제가 여기서 놀다가 서울 가보니까 사이즈가 이게 보는 각도가 달라지더라고요. 전국이 보이더라고요, 전국이. 그래서 우리 송시우 목사님이 아마 올 1년 동안 우리 연합회 유상을 많이 높여줄 것입니다. 그래서 우리 진경 회장부터 얘기지만, 연합회는 서로 협력하고 도와주지 않으면 안 됩니다. 그래서 돈 내줄 때 돈 내주고, 오라면 오고, 가라면 가고, 이렇게 잘하면 우리 연합회가 잘 될 줄로 믿습니다.